เดี๋ยวหน่อไม้หน่อบักใหญ่ มา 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 มาหักแล้วลูก มาหักแม่ หักบ่ เอาหัก หัก หัก หักให้ยายนี่ หน่อนี่ จับต่ำๆ เนี่ยดอก ต่ำๆ เอาดึง ดึงซอยกัน หน่อใหญ่คักหลายเนาะ เดี๋ยวเด้อ ยายให้ดึงซอย อู้ หน่อไม้ พี่น้องจ๋า หน่อบักใหญ่ หักซอยกัน อึ๊บ คุณนะ หน่อไม้ไผ่เลี้ยง ป๊าด หน่อบักใหญ่ คุณนะ หน่อบักใหญ่ มีหน่อเดียว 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 บ่มีอีกบ่ทางคุณ หน่อไม้พี่เลี้ยงพี่น้องจ๋า คุณนะ ปลูกไว้ข้างนา หลายคัก ปลูกไว้ เอา สองหน่อบักใหญ่ หัก หัก นั่น หักมาหิ ยายกิน หักเอาอีก หักเอาอีก เอากันนะ โอ้ย หน่อบักใหญ่ สองหน่อแกงอิ่มเลยพี่น้องจ๋า โอ้ย หน่อบักใหญ่ เบิดแล้ววะ นี่กอหน่อไม้ พุ้นน่ะ หน่อบักใหญ่พุ้นน่ะ พุ้นน่ะ พุ้นน่ะ สิเอาได้บ่พุ้นน่ะ พุ้นน่ะ อยู่ในพุ้น พุ้นน่ะ พุ้นน่ะ อ๋อ ต้นไม้นี่ หน่อใหญ่คักเนาะ เอาได้บ่ ป๊าด หน่อบักใหญ่พี่น้องจ๋า พุ้นน่ะ เอาบ่ได้ดอกพุ้นน่ะ เออ หน่อบักใหญ่ บ่ต้องเอาดอกลูก บ่ต้องเอาดอกปะ บ่ต้องเอาดอก ยายหวานเอาบ่ได้ดอกลูก เห็นหน่อบักใหญ่หนึ่ง เห็นแล้วเนาะ หัก หัก เห็นแล้ว หักเลย หัก ดึงเลย ดึงลงมาเลย ตาย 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 เอาดึง หน่อใหญ่คัก เอาไปเฮ็ดหน่อไม้ส้มพี่น้องจ๋า หน่อไม้อยู่สวนนี่เพิ่นปลูกไว้คักเลยแน่ ปลูกหน่อไม้พุ้นน่ะเนาะ ปลูกหน่อไม้อันดามขวนแน่ หน่อไม้บงแน่ เพิ่นปลูกเนาะ พุ้นน่ะ เกิดไป ไปหน่อใหญ่บ่ ไป แสดงว่ายายเพิ่นบ่เข้ามาเอาเด้เนาะ มันสมมันบ่ฮอดพี่ โอ้ พี่เด้ มันก็แก่อยู่ หน่อใหญ่ๆ เอามีดมา ไป หน่อใหญ่ๆ พี่น้องจ้า นี่กินบ่ โอ้ย หน่อบักยาวเลย ใส่ ผู้ใดรุ่น ผู้ใดสาวผู้น่ะ ใส่ เนี่ยต้องไปเอาผู้น่ะ บ่ หน่อบักใหญ่ บักยาวนี่น่ะ หมูป้าติ เดี๋ยวเข้าไปเอาพุ่น ระวังมือเด้อ ตัดกิ่งไม้ ตัดนี่บ่ ป้าด บ่ว่าจะเป็นต้นมันบ่ มันคือยาวแท้ ว่าจะเป็นต้นมันซะเป็นหยัง เนาะ พุ่นน่ะ แกมันยาว เออ พุ่นน่ะ หน่อใหญ่ๆ พี่น้องจ้า แต่ว่าบ่เอาดอกพุ่น ไว้เพิ่นเป็นต้นซะ หลาย หลายแล้วล่ะ ไว้เพิ่นเป็นลำนี่ก็แม่นแม่นปั๊มพุ่นน่ะ ละเพิ่น นี่ก็แม่นคือกันเนาะ ไว้เพิ่นเป็นลำพุ่นน่ะ เพิ่นเป็นลำล่ะพี่น้อง หลายหลายหน่อไม้บง นี่ก็แม่นนี่ ไว้เป็นลำ อีกหน่อหนึ่ง ไป นะ โอ้ย หน่อบักใหญ่หน่อนี่ ปุ๊บ เอาเลย หน่อไม้บง ขึ้นยาว ขึ้นไวเนาะ หน่อไม้บงเนาะ พุ่นน่ะ มีแต่หน่อไม้บงพี่น้องจ้า แม่นไปเบิด ตัวบง โอ้ ได้หลายหน่อเลย ปึ้ง ถุงใส่หน่อไม้พี่น้องจ้า ได้หลายหน่อเลย เฮ็ดหน่อไม้ส้ม หน่อยาวๆ สิเฮ็ดหน่อไม้ส้ม นี่คือกอบง หลายคัก เป็นกระสอบที่ยายลูกกินน่ะ มีป่ายาง ได้หลายเติบ หน่อไม้บง เพิ่นปลูกไว้พี่น้องจ้า เฮ็ดหน่อไม้ส้มจ้า แกงก็แซ่บคือกัน เผาไฟไว้ก็เฮ็ดเป็นนั่นก็ได้ เผาไฟไว้สิซุบ ไว้แต่เคี่ยนซุบ เอาหักหน่อไม้ หักหน่อไม้ หักโกะเลย คือบ่หักลง เออ นี่เด้ หน่อหนึ่งแหม ได้หน่อหนึ่ง ได้หน่อหนึ่ง ได้สองหน่อ เอ้า นี่หน่อหนึ่ง มาให้ยายหักก็ได้มา หน่ออ่อนๆ หักมันจะมี โอ้ หน่อหนึ่งพุ้นๆ สูง ปุ๊บ โอ้ย เลี้ยงดับโลด บ่ต้องเอา เอามัน นั่น โอ้ย หักหน่อไม้ ได้สองหน่อ สองหน่อบักใหญ่จ้า พอแล้วเนาะ พอแล้วค่ะนี่ โอ้ ได้หลายแล้ว หนึ่งหน่อสองหน่อนี่หน่อบักใหญ่พี่น้องจ้า ป๊าดเนี่ย สองหน่อบักใหญ่หนึ่งเพ ก็บ่ทันได้สูงหรอกเฮ้อ เพิ่นจะไปเฮ็ดหน่อไม้ส้มว่าซั่นบัดนี้ เฮ็ดหน่อไม้ส้มบ่สูงเทื่อ บ่เอาดอกเนาะ เพิ่นว่าคันเอาก็ต้องหาหน่อสูงๆ เพิ่นว่า เบิ่งยุงเด้อลูก เบิ่งยุงเด้อ นี่หน่อสูงแล้วนี่ นี่ หน่อนี่สูง หน่อไม้บง ออกหลายอยู่ ยังต่ำๆ หนึ่ง เพิ่นว่าเฮ็ดหน่อไม้ส้มบ่ได้ว่าซั่น เพิ่นสิหาเอาหน่อสูงๆ พี่น้อง สูงก็มีพุ้น มึงเอาทั้งหน่อไม้อัน หน่อไม้ไผ่เลี้ยง เอาทั้งหน่อไม้บง หน่อบักใหญ่พี่น้องจ๋า โอ้ สิเอาได้บ่นี่ เออ มีทั้งหน่อไม้ไผ่เลี้ยง นะ สองหน่อ หน่อใหญ่เติบ พุ้นน่ะ หน่อหนึ่งอยู่ข้างในพุ้นน่ะ จะเอาได้บ่นี่ ออนซอนพี่น้องจ้า อยู่เยอรมันได้กินแต่หน่อไม้อันโกนๆ มาบ้านเฮาประเทศไทยมันบ่อึดแต่หน่อไม้กิน หน่อตันๆ กล้องก็สิเดี่ยงดับเดี่ยงดับเด้อพี่น้อง หลานชายเพิ่นหักหน่อไม้นั่นให้แล้วเพิ่นก็ออกไป ยุงกัดเพิ่น หน่อไม้ไผ่เลี้ยงก็มีพี่น้อง อันนี้หน่อไม้บงจ้ะ งามคัก หน่อไม้บง หน่อไม้ไผ่เลี้ยง หน่อนี่ บ่เอาดอก มันยังน้อยๆ อยู่ หน่อน้อยๆ นึง ข้างๆ นี่ก็มีบ่ นี่หน่อก็บ่ทันได้สูงเนาะ หน่อใหญ่เติบโตแล้วพี่น้องจ้ะ ยังสิเบิ่งพี่น้อง อู้ เบิ่งหน่อไม้เพิ่น หน่อไง มา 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 เบิ่งหน่อนี่ หน่อบักใหญ่พี่น้องจ้าพุ้น บ่หักหรอก ปล่อยไปเป็นลำซะ สวนยางพี่น้องจ้า ปลูกหน่อไม้ไว้ในสวนยางนี่จ้ะ แม่นเบิดนี่พี่น้อง สวนยาง สวนยางพารา